กำปองตายตัวสนากับสายตัวบองโอกระปองตายเมื่อจันปีดับบอลนาเวงสมัยนี้พี่น้องกระปองตายทัวร์กับสายตัวนี้จันปีเคลียงโลล้านรายโมโตมร้อยแปดล้วนแต่เป็นติดตั้งสำเร็จกระดองขนมเป็นตามมาได้เพลย์ออกงานติดพอดหรือกับเพลย์มร้อยแปดปีบอกแต่อันนี้กำปองแต่เมื่อปีดับบอลนะเว้นเมื่อปีที่กันไหลนะเมื่อปีขาดนะฮัลโหลฮัลโหลฮัลโหลสวัสดีบอกแต่อันนี้ได้กำปองแต่ตัวสนามแต่งอ่ะนะแต่แม่โจกราวเนี่ยโจมือกราวกราวนี่ประสมสวัสดีแต่อันนี้ทั้งไงสามสับล้างแต่หายใจโอเคจ้าโปรริทไงสามสับจุกนี้จ้าไอ้ประรวยประเรียกำปองตายเมื่อปีข้างนามาไว้น้องเนี่ยคาดหรือมวยกันเนี่ยพรมเป่งเนี่ยคาดหรือกันเนี่ยพรมเป่งไอ้ประรวยประเรียกำปองตายเมื่อปีข้างนามาไว้น้องเนี่ยคาดเนี่ยคาดหรือกันเนี่ยพรมเป่งนะจ้าនៅក្នុងពេញខ្ញុំសូមជំរាបពុកម៉ែបងប្អូនទាំងអស់គ្នាផងដែរសម្រាប់អ្នកដែលអត់ដែលបានជាព័ត៌មានពីមុនចា៎ឬមួយក៏អ្នកដែលបានដឹងហើយក៏បន្តអសិរច្បាស់ណាសម្រាប់យើងខ្ញុំធ្វើការ live ចេញពីឃ្លាំងលក់ដានក្រៃម៉ូតូ189ដែលមានទីតាំងស្ថិតនៅក្នុងភ្នំពេញចា៎ទីតាំងរបស់យើងខ្ញុំគឺនៅតាមបណ្ដោយផ្លូវអង្គការទេផនឬក៏ផ្លូវ182ចា៎ទីតាំងងាយស្រួលរកមែនតើសម្រាប់បងប្អូនដែលចង់អញ្ជើញមកមើលឡានចា៎ប្រសិនបើបងប្អូនទិញដីដៅចេញពីផ្សារដង្កោចាសូមតម្រង់មករកស្តុកទេផនគេមកដល់ស្តុកទេផនបត់ឆ្វេងចាជីឲ្យត្រង់តែបន្តិចនឹងមានស្តុកមួយទៀតគេដាក់ផ្លាកថាស្តុកទឹកអក3បងប្អូនគាត់ឲ្យឆ្លងស្តុកទឹកអក3នឹងហើយកន្លែងមើលខាងឆ្វេងដៃទៅនឹងឃើញឃ្លាំងលក់ឡានរបស់គេនៅឆ្វេងដៃគឺឃ្លាំងលក់ឡានប្រៃម៉ូតូ189ណាអូប្រហែលជាស្ដីអ្នកកំពុងឆ្នាំងអ្នកពេញឡាននៅកំពុងឆ្នាំងហ្នឹងច្រើនចាំមានមេម៉ូច្រើនពោះសំនៅខាងកំពុងឆ្នាំងណាចាអញ្ចឹងក៏សូមជំរាបពុកម៉ែបងប្អូនផងដែរសម្រាប់អតិថិជនដែលចង់ទិញឡានចាស់អាចជាវបងផ្ដាច់ក៏បានឬមួយក៏ចង់បងរំលោះយើងមានការសហការជាមួយនៅស្ថាប័នពាណិជ្ជកម្មដែលផ្ដល់កម្ចីទៅលើការទិញបងរំលោះបានណាក៏ប៉ុន្តែសម្រាប់បងបងណាដែលមានលទ្ធភាពទិញបងផ្ដាច់ហើយបងបងណាដែលថាគាត់អត់ចង់អស់លុយការប្រាក់ទេក៏មកអាចទិញបងផ្ដាច់បានឬមួយក៏ថាបងប្អូនដែលលុយមិនទាន់គ្រប់ហើយក៏មិនចង់ខាតការប្រាក់អីច្រើនចឹងបងប្អូនអាចសំលុយឲ្យគ្រប់សិនចាំជើងមកទិញក៏បានចាក៏ប៉ុន្តែនៅក្នុងវីដេអូនេះមួយផងដែរមានខ្ញុំចង់យកព័ត៌មានល្អល្អមកជម្រាបជូនបងប្អូនសម្រាប់បងប្អូនដែលថាគាត់ត្រូវការឡានប្រចាំបាច់ឬមួយក៏គាត់មានធរៈចាំបាច់នៅក្នុងការប្រើប្រាស់ឡានក៏ប៉ុន្តែគាត់អត់ទាន់មានលុយគ្រប់គ្រាន់ណាប្ររៀងអូខេអូនអាចលោ profile ឈ្មោះមែនអូខេអត់អីទេអូនហ្នឹងហើយថ្ងៃចុងខែជួបគ្នាណាចាអញ្ចឹងពុកម៉ែបងប្អូនដែលចង់បងរំលោះអាចដាក់ពាក្យស្នើបងរំលោះបានហើយមួយវិញទៀតគឺយើងមានលក្ខខណ្ឌល្អសម្រាប់អ្នកបងរំលោះទាំងអ្នកនៅទីក្រុងភ្នំពេញទាំងអ្នកដែលរស់នៅតាមខេត្តណាអឺខ្ញុំមកជំរាបជូនព័ត៌មាននេះអញ្ចឹងសម្រាប់លក្ខខណ្ឌល្អល្អរបស់យើងខ្ញុំគឺទី1នៅពេលដែលធនាគារអនុម័តណាខ្ញុំសំដៅទៅលើអតិថិជនឬក៏បងប្អូនដែលគាត់បងរំលោះចានៅពេលដែលធនាគារអនុម័តគឺកាត់គ្រីឡានដាក់ឈ្មោះអតិថិជនផ្ទាល់អញ្ចឹងនេះគឺជាលក្ខខណ្ឌមួយល្អខ្លាំងមែនតើណានៅពេលដែលធនាគារអនុម័តកាត់គ្រីឡានដាក់ឈ្មោះអតិថិជនចាហើយមួយវិញទៀតសម្រាប់បងប្អូនដែលចង់បងរំលោះគឺអាចឈរឈ្មោះម្នាក់ឯងបានអត់ចាំបាច់មានអ្នកធានាទេបើទោះបីជាសប្តាហ៍នេះបងប្អូនមកនៅទីក្រុងភ្នំពេញហើយបងប្អូនកំពុងតែនៅបន្ទប់ជួលក៏ដោយដូច្នេះបងប្អូនស្ដាប់ម្ដងទៀតណាទោះជាអ្នករស់នៅបន្ទប់ជួលក៏ដោយបងប្អូនចង់បានឡានយកទៅប្រើប្រាស់បងប្អូនមានជម្រើសបានប្រសិនបើឡានជាតម្រូវការដែលបងប្អូនត្រូវការចាំបាច់នៅក្នុងស្ថានភាពហ្នឹងយើងអត់ទាន់មានលុយគ្រប់គ្រាន់ចិត្តបងអាចជ្រើសរើសជាមួយនឹងការបងរំលោះបានណាបងអាចជ្រើសរើសជាមួយនឹងការបងរំលោះបានបើទោះបីជាសប្តាហ៍នៅទីក្រុងភ្នំពេញនៅបន្ទប់ជួលឬក៏នៅផ្ទះជួលក៏ដោយអាចដាក់ស្នាបានទាំងអស់ហើយការគ្រីឡាននៅពេលដែលទៅមានគេអនុម័តដាក់ឈ្មោះយើងផ្ទាល់ទៀតចា៎អញ្ចឹងឈរឈ្មោះម្នាក់ឯងបានហើយអត់ចាំបាច់ត្រូវការមានអ្នកធានាទេ
มันตรายการเนี่ยเทียนนี้ให้ปัดทายไปเลยนั่นเทียบคืออาจารย์ไปถือการพลังได้อาถือการพลังเตี้ยมาดักบังจังตีจังซึ่งแหละท่านอ๋อฉอนนะบอกอ๋อบอกอ๋อทลอบมีบัติสาวตลอดเมาเนี่ยได้ทลอบแต่ละสนาจารย์ตลอดเฮ้ยเฮ้ยเกออัดตัวเปียสนาหรือมวยก็เกออัดอ่านมัดก็รู้แต่เยอะอัดเมียนเนี่ยเทียนนี้หรือมวยก็ท่าเกมันอ่านมัดได้ซาแต่ยังนักตกชัวหรือก็ยังนักแต่ชัวจังบอกอ่อนอาเมาตำแหน่งตำน้องชมวยนังแคลงลุ่นลานไตรมอตโต้หรอแปมบุ้นตามใบดักเปียสนาในขนมการติงลานบองหลุมลู่ประสันบาลุกแนมเมียนตำไรกันจังยังเคยทำเมียนและขันหล่อหล่อช้านยังไอปลาสมาร์ตเพียบครูนไอยังปลาไอกระซาบตัวครูนหายังไอบองหลุมลู่บ้านนักเป็ดได้ตำเหนือกี้อ่านมัดคือการตรีลานตัดชมวยยังตัวได้ทั่วเอาบองโอนเมียนตำหนกจัดมวยเป็นเตี้ยในเป้ดาวบองโอนยอรมลวนนั่งจมูกตะนิ้วเกี้ยจมูกนั่งอัตราการประบายถอยดานถอยก้าทูทลายเหมือนแตนจ้ะสมัยอัตราการประนักนองการบองรมลวนคือเมียนจับปีมวยเพรอยน้องมวยแข็งให้เนียงขยมส้มปะแจมวยเพรอยนี่คือเจี๊ยบประเภทมวยเพรอยถอยดานถอยก้าเตี้ยนะมวยเพรอยน้องมวยแข็งถอยดานถอยก้าจังอัตราการประละออกลางเหมือนแตนสมัยบองโอนอ่ะแต่จนได้เมียนบำไรกาจำบ้านในพนมกาปราปราลามจังนะให้เนียงขยมทรงจะมีบองโอนทานเนียงขยมเหมือนกับปงแต่เลือกตักจะได้บองโอนจะแปะลอยเกเต้ก็ปั่นใต้เชียร์ปอร์เมียนมวยสำรับอ่ะแต่จนหรือก็บองโอนได้ก็จำบ้านในพนมกาปราปราลามก็ถือกาปรามันทาโยเตอร์สมัยดอกอภพมาได้ก็จ้างหรือมวยก็สมัยโยตะปราปราอาจจะคนโกนก้อนหรือมวยก็จะปราบปรามในขนมอาชีพกรรมมือเป๊ะสมัยอับลงเนี่ยได้ไม่นำรายการจำบ้านหายกระทาเป็นนิยมอาจตัดสนับบังหลุมหลวงบานหายหายมวยเว้นเตี้ยสมัยการติงลานบังหลุมหลวงนั่นคืออัตราการประเท่าไหมอัตราการประเท่าแต่เนียงเพียงสำได้แต่เลอะคือเปรียบหนังกายโยลอยไอกระจนขังกร้าวหรือมวยก็เปรียบเทียบเตยนองสถาบันมาจำนวนได้บอมอ้นทรวบเยอะปีมนเมาให้เคยทางกาเปียช้อนหรือมวยกับทรวบซาตัวให้กาประชาอันให้เนยแต่เกมันอ่ะหนมัดเตี้ยผมซึ่งบอมอ้นแต่เมียนนำรายการจำบัตรยังเชื่อเชื่อท่านเอาไปแต่ยังถ่ายการจำบัตรให้ลอยเยอะอัดกรุบแต่เราใช้เกออัดบ้านคือปัจจัยหลงบาคลังน่ะกับปัจจัยเหล่านี้ยังบ้านสหกาจมูกนองสถาบันตันหิเกี้ยและประดอนในละและคันหล่อแต่และคันในขนมกาศักษาใช่และคันในขนมกาปลาจูนในอัตราการประนั้นก็ซ้ำรมหลุมม้อมนักบอมโอนอาจตัวยาวบานเตียดจำแม่บอมโอนฮะเดี๋ยวฉันให้เติมเงินเพียงตายแต่โยเปอร์เลี้ยมาบังแฮนจูนหลุมแม่เนี่ยได้เถิดการแชมป์ใบบอมโอนอาจตำแหน่งตำนองบานสำคัญเรื่องนังเตียดในเป็ดบอมโอนประสันบ่าอะไรนี่บอมโอนกับพวกเราเถิดการแชมป์ใบบอมโอนเมียนจมูกจมูกหนังกะบังหลุมลู้ก็ปัจจัยในเป็นนามวยแต่บองโอนก็ถ้าจังบองประดังมุนกับน็อตอาบองประดังมุนกับน็อตบานเตียดจังยมมาปอจูนปอร์มิ้นแต่โตงเตินังอัฐะประยาวก็โดเชียดำน้ำสไลด์ได้ละอ้อสเนียปเชียปรอดยืนแต่อ้อไอ้บานเชียรีบประสันบาลกเนี่ยปเชียเมนดำไรกาปัดแมนจังบัดรือมวยกับบองโอนหรือกับโอนโอนเนี่ยได้ดองทาครูนไอ้ผมบ้านในขนมการซ้ำลอยเมียนลอยได้ปันได้ผมบ้านซ้ำจังโอนไอ้สาระบองในจุ่มเรือหมดแบบทุ่มไม้คือการส่งซ้ำลอยแบบไวฉลาดคือตามระยะการบองหลุมดวงจะให้การแพ้คือตอนนี้ท่าทุ่มไล่เทียบเตือนนั้นสถาบันเซ็งเซ็งนำมวยเวนเตียคืออัฐกาพลังได้อัฐกาพลังเตะมาดับประช้ำให้ก็เหมือนจำบัดตรายกาเนี่ยได้เมียนเตะในติกรงขนมปังหมอดักเทียมือได้จังคือแหลกคันหล่อนะจ้าจังคือแหลกคันหล่อจังบองปอนไอ้คนนี้เมียนบองปอนน่าถ่ายการลานมาไอ้อ้อคือมวยก่อเมียนสำนักร้อมตะเลอรถยนต์ประเภทนามวยนุ๊กบองปอนไอ้ขับเหมือนบ้านเฮาอย่าจังบังท่าตาประสันบ่าบองปอนสลังเป็นเจ้าประเภทรถยนต์มวยนุ๊กบองจะจำคายประมาณถ่ายการไอ้กระซ่าไอ้คลาในขนมการดักซ่าบองปอนไอ้ขับเหมือนบ้านนะไอ้คำมันนั่งขนมชาดังบ้านนั่งคำมันนั่งขนมลายดังบ้านยังขยมนั่งเธอการแกะหนังเดียตัวตัวจูนนะบองสดแผ่นใดเมียเมียนฟอร์ดโซนดับปาเต้ฟ
Ford Zone 17 บ้องจองบ้านลานสละเล็กหรือมวยกับลานกระดาษปอนบ้องบ่ซั่นสิลานสละเล็กไปดาเมียนខ្ញុំនឹងឆាប់ប្រាប់ណាបងណាបងចង់បានពណ៌អីបើសិនជាឥឡូវនេះក្នុង stock គឺអត់ទាន់មានទេបងប៉ុន្តែបើសិនជាបងចង់បានអាចមើលពេលដែលកាត់បានឡើងស្លាកលេខខ្ញុំជម្រាបបងណាបងណាអឺ OX400H មានចា OX400H ចតុះទៅមាន06 07ឯកសារអីខ្លះអូខេអឺបងភក្តីមាសបងជាអ្នកធ្វើការឬក៏អ្នករកស៊ីអញ្ចឹងបងប្អូនទាំងអស់គ្នាអឺបងគួរសងអូខេអឺមានចាពណ៌សមានចាពណ៌សមានបងសភាពចាន 400H មានណាពណ៌ស 400H មានបងប្រកដីមានអឺក្នុង stock ថ្ងៃហ្នឹងបងនៅក្នុង stock ថ្ងៃហ្នឹងឥឡូវហ្នឹងគឺអត់ទាន់មានទេប៉ុន្តែចាំមើលប្រសិនបើមានចូល stock នៅក្នុងកំឡុងពេលឆាប់ឆាប់ហ្នឹងខ្ញុំនឹងជម្រាបជូនបងណាបងអាច comment លេខទូរស័ព្ទចូលទៅក្នុងឆាតទៅក៏បានដែរបងនៅពេលដែលមានអឺ stock មកខ្ញុំជម្រាបជូនបងនៅពេលដែលយើងកាត់កាត់ stock បានហើយអញ្ចឹងណាបងអូខេបងអ្នកក្តីមានសម្រាប់អ្នកធ្វើការអញ្ចឹងបងប្អូនទាំងអស់គ្នាសម្រាប់អ្នកធ្វើការគឺអឺលក្ខខណ្ឌជាទូទៅឯកសារនៅក្នុងការដាក់ស្នាបងរមួរទី1ផូតូកូពីអត្តសញ្ញាណប័ណ្ណចា៎ផូតូកូពីអត្តសញ្ញាណប័ណ្ណប៉ុន្តែខ្ញុំសូមជម្រាបបងប្អូនទុកជាមុនអត្តសញ្ញាណប័ណ្ណគឺសំដៅទៅលើអត្តសញ្ញាណប័ណ្ណដែលមានសុពលភាពប្រសិនបើបងប្អូនឆែកមើលទៅឃើញថាអត្តសញ្ញាណប័ណ្ណហ្នឹងគួរសុពលភាពហើយសូមបងប្អូនរួមទៅធ្វើថ្មីឲ្យហើយណាព្រោះឯងឆ្លងមានអតីតជនយើងច្រើនគួរសំដែរគាត់មានការធ្វើប្រហែលឬមួយក៏គាត់គិតថាគាត់អត់ត្រូវការតន់ប្រើអីចាំបាច់អញ្ចឹងណាដល់ពេលត្រូវការប្រើយើងមកដល់អត្តសញ្ញាណប័ណ្ណគួរកំណត់អញ្ចឹងសម្រាប់ឯកសារនៅក្នុងការដាក់ស្នាឯកសារគោលគឺទី1មានអត្តសញ្ញាណប័ណ្ណណាផូតូកូពីទី2ផូតូកូពីប័ណ្ណគ្រួសារប៉ុន្តែបើសម្រាប់បងប្អូនណាដែលអត់ទាន់មានប័ណ្ណគ្រួសារទេអាចជំនួសបានដោយសៀវភៅស្នាក់នៅចា៎អញ្ចឹងផូតូកូពីអត្តសញ្ញាណប័ណ្ណផូតូកូពីប័ណ្ណគ្រួសារសម្រាប់អ្នកធ្វើការជាទូទៅប្រសិនបើបងប្អូនមានកាតការងារសូមផូតូកូពីកាតការងារមួយឬក៏ថតក៏បានដែរចា៎ហើយមានលិខិតបញ្ជាក់ប្រាក់ខែក៏ប៉ុន្តែអាចចំនួនបានមានឯកសារ2ប្រសិនបើបងប្អូនអត់មានមានកិច្ចសន្យាការងារអាចប្រើប្រាស់កិច្ចសន្យាការងារបានក៏ប៉ុន្តែប្រសិនបើអត់មានកិច្ចសន្យាការងារទេអាចធ្វើជាលិខិតបញ្ជាក់ប្រាក់ខែចា៎អាចធ្វើជាលិខិតបញ្ជាក់ប្រាក់ខែបានអញ្ចឹងគឺមានអត្តសញ្ញាណប័ណ្ណសភុគ្រួសារលិខិតបញ្ជាក់ប្រាក់ខែណាប៉ុន្តែខ្ញុំសូមបើកវងកញ្ចក់បើអត់មានលិខិតបញ្ជាក់ប្រាក់ខែទេអាចប្រើប្រាស់នៅកិច្ចសន្យាការងារបានសម្រាប់អ្នកដែលបើកលុយតាមប្រព័ន្ធធនាគារអញ្ចឹងតែស្ថាប័នឯកជននិងលោកអ្នកដែលបម្រើការងារផ្នែករដ្ឋចា៎ភាគច្រើនឥឡូវនេះគឺគេបើកលុយតាមប្រព័ន្ធធនាគារអញ្ចឹងប្រសិនបើបងប្អូនបើកលុយតាមប្រព័ន្ធធនាគារស្រាប់បងប្អូនទៅ print របាយការណ៍ធនាគារ3ខែចុងក្រោយឬមួយបើយើងមានសភុធនាគារស្រាប់បងប្អូនគាត់តែកាន់សភុនឹងទៅកន្លែងធនាគារទៅប្រាប់បុគ្គលិកធនាគារអ្នកដែលនៅផ្នែកការងារហ្នឹងប្រាប់ថាខ្ញុំសូមprint សភុអាប់ដេតសភុ3ខែចុងក្រោយអញ្ចឹងទៅគឺគេអាប់ដេតឲ្យហីចា៎អញ្ចឹងឯកសារគោលមានតែប៉ុណ្្នឹងទេចា៎អញ្ចឹងឯកសារគោលមានតែប៉ុណ្្នឹងទេសម្រាប់នៅក្នុងការដាក់ស្នើបង់រំលោះចា៎ខ្ញុំបើកវងកញ្ចក់បន្តិចចា៎អត្តសញ្ញាណប័ណ្ណសភុគ្រួសារអត្តសញ្ញាណប័ណ្ណសភុគ្រួសារគឺប្រើតែ photocopy ទេណាចា៎អត់ត្រូវការយកស៊ីមទៅដាក់តម្កល់នៅធនាគារទេណាបងប្អូនណាព្រោះអីធ្លាប់មានបងប្អូនយកច្រឡំថាខាងធនាគារដកឯកសារស៊ីមអស់ហើយចុះបើបាត់គិតធ្វើមិនឬមួយក៏បើសិនជាគាត់ត្រូវការប្រើប្រាស់អីផ្សេងត្រូវការប្រើអត្តសញ្ញាណប័ណ្ណក៏គិតធ្វើមិនអញ្ចឹងណាសូមបងប្អូនក៏មានការយកច្រឡំសម្រាប់អត្តសញ្ញាណប័ណ្ណគឺ photocopy ប័ណ្ណគ្រួសារក៏ photocopy ដូចគ្នាក៏ប៉ុន្តែបានលិខិតបញ្ជាក់ប្រាក់ខែសូមលិខិតបញ្ជាក់ប្រាក់ខែស៊ីមបើកិច្ចសន្យាអាច photocopy បានអញ្ចឹងបងប្អូនណាអញ្ចឹងបើសិនជាបងប្អូនអត់ទាន់ត្រង់កន្លែងណាចាំប្រាប់ខ្ញុំវិញផងណាចាបើអត់ទាន់ត្រង់កន្លែងណាចាំប្រាប់ខ្ញុំវិញផងសម្រាប់អតិថិជនដែលចង់បង់រំលោះការបង់រំលោះគឺយើងមាន2ប្រភេទណាបងប្អូនណាគឺមានរំលោះសុទ្ធនិងការបង់រំលោះដែលតម្រូវឲ្យមានប្រាក់ចូលរួមខ្លះសម្រាប់អតិថិជនដែលចង់បានការប្រាក់ធូរថ្លៃគឺបងប្អូនត្រូវចូលរួមចាប់ពី 20% នៃតម្លៃឡានណាបងប្អូនណា
กับบังหลวงสุดก็เมียนไม้ยังสหการจมูกน้องสถาบันตันิทีออนจ้ะยังเมียนการสหการจมูกน้องสถาบันตันิทีออนอาจจะไปชนดำเนินจมโนครุกร้อนหนึ่งแหละคันครุกร้อนตามโกกาบตันิทีอาจดับเพื่อสนาบังหลวงสุดบานก็ปั้นใต้สมัยอาจจะไปชนได้จังบานการสักสางเยชัวหายกาแผลทุบานถอยดังถอยก้าบองโอนตรอยโจรวมอย่างใต้จับปีหมอเพย์พิร้อยในตำหลายลานจังไอจะซาโดยยังเพียงบ้านจะมีปีตะบงหายบองโอนเอาจับบานถอยก้าเนี่ยได้เมียนเตะการเหมือนเตะในตีกรองพนมเปิ้ลบ้านบ้านถิ่นมีเตะนะบองโอนนะจังคือหลักการนั้นคือโดยจะมีชุดบองโอนหายเบอร์เซนจีบองอัตวันฉบับจังกับหลายนามุ้ยไอคำมันสู่ประธานติดบานนะบองแผลและในโจบองเมียนไฮเลนดอยโซนแถมได้ปัวตะกระปัวตะแผลบองโซนแถมมีนไอโซนบ้วนไอโซนแผลบองอัดดังทาสต็อกมวยน้านะปันไตมีนบองโซนบ้วนโซนแผลปันไตบ้วนเหมือนเซนนะบองนะโซนบ้วนโซนแผลบ้วนเหมือนเซนโซนบ้วนโซนแผลบ้วนเหมือนเซนนะบองนะบองเม่นบนเลื่อนครูสนปอปอตะประกะเลยจ้าเอาคนเชิญบองปรุปะครูสนปอตะเพะกะเลยจ้าโอเคสำหรับบองโอนแต่งอาคณีจังยงส้มเลิกอุตีฮอคลักคลักไอบองโอนเงี้ยสูรนะจังสำหรับไอกระซานนักน้องกะดาสนะคือเม่นปนังชอบสำหรับเนี่ยได้นักเตะจู่หรือก็ประตบจู่ก็ทั่วไหมบาร์เซนจีอัดถ่ายการพลังได้พลังเตะบาร์เซนจีอัดถ่ายการเนี่ยแต่ไม่เย็นจังกวาดบารมท่าคลายถ่ายการพลังได้ต่อครัวหรือก็พลังเตะต่อครัวแต่ได้แต่ไม่เย็นก็เหมือนรายการได้มองมองนะคืออัดถ่ายการพลังได้พลังเตะมาดับประจำเตะให้ก็อาจจะไปถ่ายการเนี่ยเทนนี้ได้เมียนเตะนาฬิกาลงพนมเปิ้ลมาดับประจำได้สมัยบองบองสมัยโอนโอนได้มาทัวร์กามาโรซีในติกรองพรมเปิ้งให้ลูกแนะนำประตูชัวร์ก็ได้หรือก็ในแต่ชัวร์ก็ได้จ้าจังลูกแนะนำแต่อาจดัชนาบ้านจะมีการติงบังหรือนั่งให้ชอชั่วบ้านได้อาจารย์บัดไปปังแปะแนะนำมาตันนิยเตจิตได้นะคืออาถรรพ์การแนะนำมาตันนิยเตบองอันปลาในแปะแบบบองชัวร์แต่เกินเลยจังอันปลาในกิจสัญญาชัวร์แต่ชัวร์จะมวยจังสมัยลูกแนะได้ได้ในแต่ชัวร์ส่งชัวร์ในกสัญญาชัวร์เตะมาเฉียนมวยนะจังนี่คือจีไอกระซาโก้สำคัญสำคัญได้ลูกเนี่ยตรงเมียนจ้าไอกระซาโก้สำคัญสำคัญได้ลูกเนี่ยตรงเมียนโดยนั่งขยำจมีนจังสัดส่งแต่จีไอกระซาได้ยังไอกระดาแต่ไอกระหนีกีบานโอเคจังเวลตลับมาเว้นมาสักเรื่องกับบายเยอร์ยำส้มเลือกอุตีฮอร์เตลเลอร์ประเภทรถยนต์บุญหอยเอจังนะทีฮะเตเลอร์รถยนต์ประเภทบุนรอยเอ็นจังบองปอนอาคเนียสำหรับประเภทรถยนต์เอ็กบุนหอยเอ็ดเชียร์ตู้เต้คือดำไหลใบเมินเชียงจ้ะดำไหลใบเมินเชียงอะไรยังอุตีฮะท่าแต่ไหลลานนั้งใบเมินแถมปอนนะยังอุตีฮะท่าทลายลานคือใบเมินแถมปอนให้บองปอนโจรวมมนสามสิบร้อยในดำไหลลานนะจังยังอุตีฮะชูดับใบบองปอนเมนสิบปอนดำเนียนในขนมกากระติจารณาเอาให้เฮ้ทัตตาบอสันเจียจังเป็นบุญหอยเอ๊ะแต่หลายใบมันแผ่มป้อนบางมนสามสิบพิร้อยตาเตยเลยหน่อยซาบางหมวยคายปอนมันแค่ยำแกะหน่อยเดียชูนะบองโอนประสันบาลกเนี่ยติงแลนดำหลายใบมันแผ่มป้อนจังลกเนี่ยบางมนสามสิบพิร้อยคือสมานังหมวยมันแผ่มร้อยดอลลาร์นะเหมือนปรามเราเลยยังกระตัวเลยสัวสัวกระอุติฮาระบองโอนติงลานบุญแต่หลายใบเมินปรามป้อนให้บองโอนโชรวมมนต์มาเมินในดำหลายลานโชรวมมนต์มาเมินในดำหลายลานให้ในเศร้าบองโอนเถอจะแปะตันเหนือเกียเถอะจานจังมาในท่ายังเถอโลนปีตันเหนือเกียตักเลยปีเมินปรามป้อนดลาตักเลยปีเมินปรามป้อนดลาจังสัวท่ามวยค่ายบองโอนเถอบังมันโอเคบางคนอ่ะคันนี้ประสันบาเยื่อกำใจปีเมินพรำควันดลาปีถนีกี้จังในขนมกะบางประจำค่ายบางคนนั่งตัวบานอัตราการประบายถอยดามถอยก้าหายบางคนอาจบางระยะเปลบานระหดหลอดพรำฉะนั้นหรือก็ระยะเปลหกสับค่ายจบคันนี้นะจังบางคนยังไปเจาะมาดองเตี้ย
ประสันบ่าบองโอนใช้ลอยธนีกี้ติงลานนะประสันบ่าทำลายลานใบเมินพรำก่อนเดี๋ยวละจะรวมมันมาเมินในซากำใจปีเมินพรำก่อนจ้ะขนมปีเมินพรำก่อนในธนีกี้นังพัดดาวในอัตราการประบายถอยดามถอยแก้เฮ้ยโลกเนี้ยนังอาจมีหลักเพียบบางซองตลอดตัวธนีกี้ไว้บ้านระยะเป็ดดอตเตอร์พรำชะน้ำบางระยะเป็ดบ้านเราดอตเตอร์พรำชะน้ำนักน้องกำลังเปย์ปรามชนะประสันบ่าบองโอนบองบานแต่ใบบุญแผงแค่บองโอนเมียนลอยจังปัดดักอัดปัดดักบานเมียนลอยจังปัดดักอัดปัดดักบานรื้อมวยกับบองบานมาชนะบองโอนจังปัดดักอัดปัดดักบานรื้อมวยกับบองบานปีชนะบองโอนจังปัดดักอัดปัดดักมนกำหนดบานรื้อมวยกับบองโอนเมียนจมเริ่ดดอลอ้อแทนมวยเทียบนักน้องกำลังเปย์ปรามชนะประสันบ่าแค่นามวยบองโอเมนซอลลอยปีปอนดาลาหรือกับใบปอนดาลาจังยอตบังรุมลวดดาวบองโอนไอรุมลวดดาวบ้านทนีกี้นังจังระบายกาเจนดารางมวยทำไมยืนจะแปะกันตะเชียงมนหายกาประกอกาประกอบังประจำค้านกับตะเชียงมนโดยขณีจังนะจังสำหรับมาเว้นเมียนในท้าบองโอเมนจุ่มเรือบัดบ้านนักน้องกาซองตลอดตะเว้นคือตีมวยอาจรมลวดดาวกับบ้านรื้อมวยก็จังบังปัดเป็นนากับบ้านบาราสู้สดายจ้าสู้สดายบาราสู้สดายจ้าไอ้เลยตลอดมาเมื่อท่าตาในขนมกําใจปีเมินปรามควันดาลาเยื่อเตยบังซองตลอดเตยตะเนียเกียวเว้นมวยค่ายปนมันห้าระยะไปปนมันจังบนหนังเนียงเขียมฉลาดเนียงขยมก็ส้มมีนสำนวนคลาสซัวเตอร์บอมบอนอ่ะคณีเป็นได้บอมบอนอ่ะคณีทรมดังไม่แม่เนี่ยการเพะประสันบ่ายยังใช้เลยไอกระชนแข่งกระไรอย่างเฮานะก็ยังบังมวยแค่บ่ายสั้นจะใช้เหมือนก็บ่ายเจียก้าอย่างไปกับใบที่ร้อยได้บานในท่าบ่ายสั้นจะใช้เกมเหมือนมาแค่คือขวานตะบังการเพะสดคือมาแค่ใบร้อยให้จังประสันบ่ายบอมบอนใช้ปีเหมือนควันตาบังกาแผ่สดมาค้าคือปมวยรอยตราเลยให้ประสันบักขนมกันไหนโดยเปรียบเทียบปีเมินแผ่ป้อนประสันบักบองโอนใจไอกระจนขังกร้าวดามีนพลังด่าเกหรือมีนตรอบบัญชามด่าเกให้บองโอนเถื่อบังจำนายตัวเลือกกาประขนมเลยปีเมินพรำปอนดาละขนมมวยค้าคือบองโอนเตยจำนายอย่างติดก็ปมปาร้อยห้าสิบดาละขนมมวยค้าได้จังมีบองโอนนะทรวบดังปีกว่าหรือมีนอ่านังหาไอ้บอมโอนโยสลอบทากำใจนักแข่งกล้ากำใจไอ้กระชนปัจเจียอัตราการประใบเพริ่ยแต่ปรามเพริ่ยจังปัดแมนบอมโอนคอมเพล็กช่วยไลค์หรือก็จะเสพเพียท่าไอ้กระเพียบในขนมขมันพ้องดำใบเอาเนียงขยมปัดต่อเติร์ขังบกติดติดจ้าให้แต่เนียงขยมเริ่มจะกลายนังเมาส์หัวท่าเนียงขยมนักเปย์ได้เปรียบเทียบเนียงขยมจังโรสอับไว้มุ้ยได้เจอโกกาในขนมกาเปรียบเทียบจ้ะยังจังโรโกกามุ้ยหรือก็จุ่มหอมุ้ยดับหรือก็บังโกลมุ้ยดับใบเธอการเปรียบเทียบกับเอาเยื่อใจแต่ถ้าเปรียบเทียบถักเท้าปันใต้เยื่อใจแต่ปัดนาปัดในอย่างจังนั้นนะจังมองโอนไอกระเพียบอัพประสันใบเยื่อใจลอยไอกระจนกระไรเมียนตรวจบัญชามเตียดยังห้าวนะก็เกิดกระอัตราใบเพียรอยและบ้านในถ้าประสันบอกใจมาเหมือนมาแค่เถิดแต่กาแผลใบหอยมองโอนไอกระเพียบอัพสนใจบอมโอนไอกระเพียบคอมเพล็กช่วยไลค์หรือก็ช่วยแชร์หรือมวยก็ช่วยคอมเมนต์เปลี่ยนทางไอกระเพียบของนะจังนักเป็ดได้ยื่นเมียนโกกาโมยในครั้งการเปรียบเทียบบันยื่นสนอกบังท้าเวียทูทลายแมนเวียปัจจินจังแมนนะบอมโอนกับเอาท่าย่ำแฉทางเท้าย่ำแฉทางไอจังจังบอมโอนไอกระเพียบออสการเผยไอกระจนยังในครั้งเผยอย่างห้อยนะก็ใบเผยรอยได้นักเป็ดได้ยื่นใช้เหมือนบ้านในถ้าประจำค้าย่นถอดบางซองกาแผ่ตะเกวินใบรอยดลางก็บรรทัดบัดตามต่อบรรทัดสังคมปะฮะละใบมาระยะมนนั้นคือเหมือนกาแผ่ใบเพริ่ยกาแผ่โดยจุดสามสายสับเพริ่ยขนมคล้ายกาแผ่สหายเลยบรรทัดยมอัดจับใบตึงเปรียบเทียบกาแผ่โดยใบสังคมของเต้ย่นใหญ่แต่ไอกระชนตู้ตึ้งก็มาค้าปะฮะจุดใบรอยดลางได้ฟังใหญ่ท่าใบเพริ่ยบ๊อบไอกระเพียบอัดบ๊อบไอกระเพียบอัดบ่ไอ้กระเพียบส่งเสียหรือก่อไล่เนี่ยมูสันจำเยื่อประตอตะมกเตียดนะบ่ไอ้กระเพียบอัดไอ้กระจนคางแขวอย่างเฮานะก็ใบเพริ่ยได้
คเมียนไอกระเพียบบ้องบอลไอกระเพียบเตี้ยบ้องบอลไอกระเพียบแต่มันเนี้ยไอ้เนี่ยใส่นี่อะไรไอกระเพียบไหมบ้องบอลไอกระเพียบอัดแทบประสันมาเยอะใส่เลยนะข้างแขนจุ่มก้าเมียนพลังใดพลังเตะแต่ดาบประจำเกย์ห้าการแผลอย่างห้านักกับใบเพียร้อยได้อย่างตักอย่างตักบ้องพอดกับใบเพียร้อยได้สักไม้สัวสดายสักไม้สัวสดายสักสบายเอิญจ้าจังบ๊อบบอลอักนี่ฮะแต่เนียงพยมเพียนมาอ้างๆประเจาะแผลบองโอนท่ากาแผลทุ่งไล่ตีมวยโกกาบอลยำได้เปรียบเทียบคือยำเปรียบเทียบเตือนนั่งกำใจไอกระจนขังกร้าวได้เกิดอัตราเราหดดอกใบเพริ่ยอย่างเต็มขนมข่ายประสันบอลยังก้นจิตฉน้ำคือสามสับประมวยเพริ่ยขนมมวยฉน้ำมวยเตี๋ยยำเมียนกับหลายเปรียบเทียบเตยสถาบันเซงได้กำใจกำใจเลอะเลอะคลังจึงนังเตี๋ยนะเลอะเลอะคลังจึงนังเตี๋ยจังอันเลยนี่ยำเปรียบเทียบตรมตายอัตราการประขังกร้าวใบผิร้อยบางคนถึงเมียนพลังได้จะตัดเกตี้หรือกับพลังหรือกับบัตรทบันจำไอ้ได้เกอไอตัดตัวเยอะบ้านบานเกตัดตัวให้การประอย่างแต่กับใบผิร้อยได้ประสันบาเปรียบเทียบในตัวเล็กเลยครับบาสันจะบองโอนเมียนพลังเตะหรือกับพลังได้ยอดดาประจำไอ้กระชนบองโอนเถื่อยอดพลังนั่งแต่เอาเกย์ห้อยบองโอนใช้เลยเกย์ปีเมินปรำป้อนมวยค่ายอย่างใต้กับบองโอนเถื่อยบองกาเผื่อเกย์ปีบองกาเผื่อเกย์ปั่มเปอร์ร้อยห้าสิบดอลลาร์ได้ปั่มเปอร์ร้อยห้าสิบดอลลาร์ประสันบาเกย์เกิดอัตราการประตรังแต่ใบผิร้อยขนมมวยค่ายหรือสมาร์นังซามสมบูรณ์มวยผิร้อยขนมเหมือนฉน้ำจังหวะบอลตัวบ้านนะก่อนแต่บองกาแผลเก้มาค่ายผมเปอร์ร้อยห้าสิบดอลลาร์จังประสันบองบอลตัดใจลอยเก้ดักพลังหายบองกาแผลเปอร์ร้อยห้าสิบนอร์ยะเป้มาชนะมาชนะกร้อยบองบอลถือยอดลอยปีมันแผลปอนตกดอลยอดตัดซองมาจากเกสันบ้านเก้เอาพลังมาเยอะเวงก็บรรทัดกาแผลถือแต่บองหัวค่ายเปอร์ร้อยห้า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 อัดบ้านหลุมลู่ดามซองเก้ได้นะจะบอกออกกระตามวยนะกระตามวยไอ้กระเจินขังกร้าวอย่างห้าก็มาค่าปั่มปลาร้อยห้าสิบดอลลาร์ได้ย่างนำไปแต่เนียงขยมเฮียนท่ากาแผลในเท้าทูทลายกับรัวแตกกับรัวแตกประสันบอกบองปอนใช้เลยตันเหนียวเกียปีเมินแผงป้อนบองหลุมหลวงลานนั้นในไปได้ตันเหนียวเกียอันน้ำมัดบองปอนบองซองตลับตะเวงตรำแตกปรามร้อยเจ็ดสิบดอลลาร์ปั่นหมดบอกดักนี้เคยเนี่ยขวานแต่ยื่นสนับปะแพมหอยชัดให้นักผมปลาหอยฮะบองโอนคืนทากาบองหลุมลัวจมูกนั่นตอนนี้เกี่ยนักน้องกาติงล้านฉันนั้นเชียงบัดเลยมองโซมเมอร์กามรีโซนใบอะไรบานอัดแบบมันเขียงบางเขาเตยจังเลยตายสักอัดเชียร์สายบองจบลายบัดเลยจบลายบัดเลยเรามีบัดเลยมั้งอัดเชียร์สายอัดตัวบานลายจูนในหัวเลยกับปงอัดลายใหญ่ถึงกาบองประจำคานนะจ้าประสันบาบองประสันบาบองโอนกำใจปีเมินแผ่นป้อนมาค่ายบองมาห้าตะแผ่นหมอชัดสุดละไอ้จังยังยอปั่มปลาร้อยห้าดอกปลามร้อยชัดขวัญไตจันนั้นชัดปีหอยดละขนมมาค่ายก็ปั่นไตบองโอนกำตวันท่าจันนั้นปั่นนั้นไงเหมือนจันนั้นปั่นนั้นไงจันนั้นเฉินเชียงนั้นติดห้าได้บ้านจะย่อมใหญ่จังห้าได้ขย่อมใหญ่จังมากปีนเป้ดายืงบังประจำค่ายมาค่ายแผ่หมอชัดนะนเป้ดายืงบังประจำค่ายมาค่ายแผ่หมอชัดนขนมแผ่หมอชัดนั่งคือบานในท่ายืงเมียนหลุมลวดดามซองเตยตันเหียกี้ชี้บันดาบันดารู้เจี๊ยสายแต่ให้จับตั้งปีค่ายตีมวยนขนมเลยปรามรอยชัดดายืงบานซองเตยตันเหียกี้บานในท่ายืงเมียนเลยดาดบานซองตลับตะเวงขนมมวยค่ายตีมวยนั่งใบรอยดลารู้แต่ให้จังบองบอลเคยไงนักเป้ดายืงใช้ลอยไอกระชนคางแขวขวานแต่กาเพะมาค้าคือปั๊มปาร้อยห้าสิบดอลลาร์ก็ปั้นแต่ปั๊มปาร้อยห้าสิบดอลลาร์ดายืงบางกาประไอกระชนกลางนู้คือสัตว์ใต้เจียกาประเตยยืงอัพเมียนบ้านหลุมหลวงดาวเตยคือกาเพะสดมองอัพเมียนบ้านหลวงดาวเมย์บ้านในท่ายืงอัพเมียนบ้านหลุมหลวงดาวซองแต่เกวินเตยนักเป้ดายก็ประมาณถ้าเจอใจแกมาชั้นจังจะบังกาแผลมาค่ายมาลอยห้ามาค่ายมาลอยห้าแล้วดอกของดอกปีค่ายดอกเป็นกำนัดเยื่อถอยห่อลุยกรอบจำนวนปีมันแผงป้อนเตยซองเก๋ให้บังเกอเอาพลังมาเยื่อกับปั้นตายในขนมกาติงลานบังหลุมหลวงนี้
ប្រសិនបើយើងកម្ចីអឺ 25,000 បងប្អូនបង់សងត្រឡប់ទៅគេវិញប្រហែលជា570 ដុល្លារក្នុងមួយខែក៏ប៉ុន្តែនៅក្នុង570 ដុល្លារហ្នឹងគឺមានទាំងដើមមានទាំងការប្រាក់ដែលបង់សងត្រឡប់ទៅធនាគារវិញនេះគឺជាតារាងជាឧទាហរណ៍ប៉ុន្តែវាស្ទើរតែវាស្ទើរតែត្រឹមត្រូវ 100% ណាអឺជាតារាងដែលយើងធ្វើការបង្ហាញអំពីការបង់សងត្រឡប់ទៅវិញហេតុអីបានជានាងខ្ញុំបង្ហាញ Hello ចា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 បងអត់បានដឹងដែរចាំមើលសួរគ្រូសាស្ត្របងសិនណាណាងាយអូខេបងប្អូនអរគុណដែលនាងខ្ញុំលើកយកការបង្ហាញនេះគឺដើម្បីឲ្យបងប្អូនរឹតតែមានព័ត៌មានច្រើនទៀតងាយស្រួលនៅក្នុងការសម្រេចចិត្តព្រោះថាជួនកាលយើងសួរព័ត៌មានគេយើងសួរព័ត៌មានគេក៏ប៉ុន្តែស្រាប់តែគេនិយាយថាស្រាប់តែគេនិយាយថាស្ដាប់ទៅការប្រាក់ដូចថោកក៏ប៉ុន្តែតារាងបងប្រាក់ចេញមកវាខុសពីអ្វីដែលគេនិយាយអញ្ចឹងខ្ញុំសូមជំរាបបងប្អូនថាសម្រាប់ការបងរំលួទិញរថយន្តបើទោះបីជាបងប្អូនដែលបងរំលួហើយបងប្អូននៅផ្ទះជួលក៏ដោយនៅបន្ទប់ជួលក៏ដោយជាទូទៅចូលរួមចាប់ពី 20% ឡើងនៅតម្លៃឡានបងប្អូននឹងបងជាមួយនឹងអត្រាការប្រាក់ថោកហើយបែបថយដើមថយកាអញ្ចឹងមកករណីថ្ងៃនេះគឺខ្ញុំគណនាទៅលើតម្លៃឡានដែលយើងចាប់ពាក់គេ 25,000 អញ្ចឹងប្រសិនបើចាប់ពាក់គេដល់ 25,000 បងប្អូនបង់សងត្រឡប់ទៅគេទៅធនាគារវិញមួយខែប្រហែលជា570នៅក្នុង570ហ្នឹងគឺមានទាំងរំលោះដើមមានទាំងរំលោះការប្រាក់នៅក្នុងហ្នឹងហើយស្រេចអញ្ចឹងសួរថានៅក្នុងហ្នឹងមានរំលោះដើមបានប្រមាណគឺបានប្រហែលជាបានរំលោះដើម300ដុល្លារនៅក្នុងមួយខែហើយបន្តមកទៀតបន្តមកទៀតខែបន្តគឺយើងបានរំលោះដើមកាន់សងគេបានកាន់តែច្រើនអញ្ចឹងសម្រាប់បងប្អូនដែលខ្ញុំជឿជាក់ថាសម្រាប់បងប្អូនដែលគាត់អត់ដែរបងរំលោះពីមុនមកបានន័យថាគាត់ស្ដាប់ទៅអត់តន់សូវអត់តន់សូវរំភើបទេអ្នកអត់ដែរបងរំលោះសោះពីមុនមកណាប្រសិនបើអ្នកដែលធ្លាប់មានបទពិសោធន៍ទៅបងរំលោះហើយការប្រាក់គេថ្លៃសាហាវឧទាហរណ៍ថាមួយខែឃើញបងថា300ដុល្លារក៏ប៉ុន្តែស្រាប់តែទៅមើលតារាងដែលបងរំលោះក្នុង300ដុល្លារការប្រាក់គេអស់250សងថ្លៃដើមបាន50ទេអញ្ចឹងប្រសិនបើអតិថិជនឬក៏បងប្អូនឬក៏បងប្អូនដែលធ្លាប់មានបទពិសោធន៍កន្លងមកហើយខ្ញុំជឿជាក់ថានៅពេលដែលស្ដាប់ឮការបកស្រាយរបស់ខ្ញុំគាត់ច្បាស់ជាទទួលបាន 100% ថាអត្រាការប្រាក់ហ្នឹងការបង់បែបហ្នឹងគឺជាអត្រាការប្រាក់មួយថោកហើយជាតារាងបង់មួយដ៏ល្អហ្មងចា៎អញ្ចឹងបងប្អូនទាំងអស់គ្នានៅពេលដែលនាងខ្ញុំខិតខំធ្វើការបង្ហាញនេះដែលនាងខ្ញុំជំរាបតាំងពីដំបូងអញ្ចឹងព្រោះខ្ញុំបានជួបហើយនៅតែបន្តជួបមានអតិថិជនជាច្រើនដែលគាត់ចង់បានរបស់យកទៅប្រើក៏ប៉ុន្តែលទ្ធភាពរបស់គាត់នៅមានកំណត់បានន័យថាជួនកាលគាត់ស្ទះលុយមួយរយៈរឿងមួយក៏ជួនកាលគាត់មានលទ្ធភាពបង់ដើមមុនតិចតួចហើយនឹងប្រចាំខែគាត់អាចបង់បានដោយស្រួលអញ្ចឹងដោយហេតុថាឃើញពីផលលំបាកឬក៏បញ្ហារបស់អតិថិជនទើបយើងបានព្យាយាមស្វែងរកនៅធនាគារក៏ដូចជាមីក្រូហិរញ្ញវត្ថុដែលអាចសហការជាមួយគ្នាហើយអាចផ្ដល់កម្ចីនៅអត្រាមួយល្អដល់អតិថិជនអញ្ចឹងហើយប្រសិនបើបងប្អូនដែលមានតម្រូវការទៅលើការប្រើប្រាស់ឡានបងប្អូនចង់បង់រំលោះបងប្អូនអាចជ្រើសរើសឬក៏អាចសាកសួរព័ត៌មានបន្ថែមបាននៅខាងឃ្លាំងឡាន Prime Auto 189ចា៎សម្រាប់អតិថិជនដែលមានចំណាប់អារម្មណ៍ដូចខ្ញុំជំរាបអញ្ចឹងបងប្អូនអាចមកមើលសិនអាចសាកសួរព័ត៌មានសិនបានហើយប្រសិនបើបងប្អូនយល់ថា
มียนกลายหน้าได้ละอเชียงบางปอนเนยแต่อาเปรียบเทียบเนยแต่อาช่วยการสมัยจัดมาในอัดเมียนกาประคับประคองไหมนะปันใต้เชียบอดไปซ้อมบอลยำได้ทรมชูบกระลองเมาส์ยำเฮียนเข็มในเยท่าอัดตอนเมียนกลายหน้ามุ้ยได้แหลกหันหล่ออ่อนเลยนั่นไงมันตอนเมียนไงยำเฮียนเข็มในเยท่าจังสมัยกาบ้องหลุมลัวลานตะชูอ๋อไอ้ใบหอยแซมอ๋อไอ้บัวหอยเอ๊ะตัวอย่าตาปลุกโซนกับมวยโซนปลาหรือโซนบาดเจ็บด่างอัตราได้เนี่ยพี่ยำกับป้องได้จำเรียบนี่คือมันต้อนเมียนกับหลายนามวยได้อัดตอจูนในแหลกหันอัดบังอัดเมียนอัดเมียนตัวประจำให้บังอัตราการประหล่อแบบนั้นไงยำเฮียนตันเดียวันใต้บองโอนไอ้มันจำบาดเชื่อบองโอนไอ้สะแล้วบองดาวซูเอาชานกับหลายกับบาดได้จังนะอาสาบองดาวสวยชายกลายบางหัวหัวประสันบาบองโอนได้ทะลุเมียนบอดไปสาวหายด้วยท่าเนี่ยคลักก็ทะลุไปม้วนกอดบองหายหายกับกอดดังทางกาเปะไพรจังนะปันได้กอดบองประดันหายหายจังประสันบอกกอดเมียนจะนับรำจังติงบังหรือเตี้ยปวดจุงก้ากอดปีม้วนเมาส์กระจังเดี๋ยวท่ากอดโฉลจะหายจังนะจังประสันบาบองโอนเมียนจะนับรำจังบองโอนไอแต่เนี่ยตอนน้องจะมวยแคลงมาร้อยแปดหุ่นบ้านบอกออนอาสะสมความเรียนประท้ายให้ได้ยังจุ่มเหี่ยมจังไอกระซ่าก็อัดปอบบ้าซ้ำย้ำให้อัตราการประกอบเท่าอัตราการประกอบเท่าอัตราการประกอบเท่าได้ให้เท่านั้นได้ยังจุ่มเหี่ยมบอกออนอัตราการประแบบถอยดันถอยกลางยังเมียนหื่นมวยยังทรวบยังมันใหญ่ยยำทะลุบลายให้ยำทะลุบโพยำทะลุบไอ้ให้ยำใหญ่ท่ากาบังหรือนากระไรคลามร้อยแปดบุ้นเท่าทูไทรให้เมียนบองพอมันเนี้ยกอดตอว่ากอดตอว่าบองพอดังกอดขมันทำไมเจ๊กอดอัดอย่ารวมเต้กอดขมันอัดเมียนเผอเพี้ยซาอัดสุรุไอ้เย่กอดขอนากระมันท่าในเย้ยบ่อไอ้ในเย้ยสดตายกาเผะเท่าតែនៅនៅមានប្រទេសដែលថោកជាងនឹងទៀតការប្រាក់នៅប្រទេសកុយវ៉ែតឡានបងមលួសអត់មានគេអត់មានបងការប្រាក់អីគឺ0%ហើយគាត់ថាគាត់ថានៅប្រទេសណាណានេះជាដឹងណាចង់និយាយថាគាត់ប្រាក់តែគាត់មិនសិនមុនគេគឺប្រទេសកុយវ៉ែតហើយខ្ញុំក៏ចាំពាក្យប្រទេសកុយវ៉ែតហ្នឹងអញ្ចឹងខ្ញុំសូមប្រសិនបើមានបងបងដែលកំពុងតែមើល live របស់ខ្ញុំឬមួយក៏បន្ទាប់ពីបិទ live ទៅមានបងបងដែលគាត់ធ្លាប់ទៅបរទេសឬមួយក៏គាត់កំពុងតែរស់នៅបរទេសដូចជាប្រទេសកុយវ៉ែតអីជាដើមហើយការប្រាក់បង់ធនាគារទៅលើកម្ចីទិញឡានឬមួយក៏ការទិញឡាននៅអាមេរិកកម្ចីការប្រាក់ទិញឡានថោកជាងអ្វីដែលនាងខ្ញុំនិយាយខ្ញុំសូមប្រាប់បងប្អូនថានៅពេលដែលខ្ញុំនិយាយនៅពេលដែលខ្ញុំលក់នៅពេលដែលខ្ញុំធ្វើសកម្មភាពអាជីវកម្មនេះគឺនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាហើយអត្រាដែលនាងខ្ញុំនិយាយគឺខ្ញុំមានបើកវងកញ្ចក់ប្រៀបធៀបត្រឹមត្រូវហើយមួយវិញទៀតខ្ញុំនិយាយអំពីអត្រាការប្រាក់នៅក្នុងព្រះរាជាណាចក្រកម្ពុជាព្រោះថាខ្ញុំកំពុងតែលក់ដូរនៅក្នុងប្រទេសកម្ពុជាឬក៏ស្រុកខ្មែរហើយប្រសិនបើបងអ្នកខមមិនយកពាក្យដែលខ្ញុំនិយាយទៅប្រៀបធៀបជាមួយនឹងប្រទេសកុយវ៉ែតខ្ញុំសូមបដិសេធអញ្ចឹងណាហើយបងក៏មិនបាច់យកទៅប្រៀបធៀបនៅប្រទេសកុយវ៉ែតឬក៏ប្រទេសណាដែលមានការប្រាក់សេរីដោនឬមួយក៏ 0% ឬមួយក៏អត្រាការប្រាក់នេះថា 1% មួយឆ្នាំអីក៏ដោយបងមិនបាច់យកទៅប្រៀបធៀបប្រទេសគេខ្ញុំស្នើសុំព្រោះហេតុអីសូម្បីតែបងប្អូនអតិថិជនដែលត្រៀមចិត្តនឹងទិញប្រសិនបើមានមិត្តភ័ក្តិមានបងប្អូនដែលគាត់យកអត្រានៅបរទេសមកប្រៀបធៀបហើយបន្តិចបងអាក់ដំណើររបស់យើងណាក៏បងប្អូនមិនគួរស្ដាប់យោបល់កន្លែងហ្នឹងដែរយោបល់កន្លែងហ្នឹងមួយយើងអាចស្ដាប់ខាងឆ្វេងហើយចេញខាងស្ដាំឬក៏ស្ដាប់ចាក់ស្ដាំចេញឆ្វេងបានព្រោះហេតុអីបានជានាងខ្ញុំនិយាយចឹងព្រោះថាយើងដូចនាងខ្ញុំនិយាយពីដំបូងខ្ញុំកំពុងតែធ្វើសកម្មភាពការងាររស់ស៊ីនៅក្នុងព្រះរាជាណាចក្រកម្ពុជាខ្ញុំអាចបានទទួលផលប្រយោជន៍ឬមួយក៏ខ្ញុំអាចបានចំណូលពីប្រទេសកុយវ៉ែតឬក៏ខ្ញុំអាចមានធ្វើបានធ្វើការងារបានប្រាក់ខែពីប្រទេសកុយវ៉ែតឬក៏ប្រទេសអាមេរិកទេហើយដែលធៀបពិតប្រកាសអ្វីដែលកំពុងតែប្រកាសពេលនេះគឺយើងកំពុងតែនៅស្រុកខ្មែរដូច្នេះខ្ញុំគ្រាន់តែយកអត្រានៅស្រុកខ្មែរមកប្រៀបធៀបហើយបងប្អូនទាំងអស់គ្នា
ก็อาจเปรียบเทียบบ้านกับบรรทัดเปรียบเทียบถมแต่ในสกมายบ้านนี่ก็เปรียบเทียบเอาไว้ได้มันอาจเปรียบเทียบบ้านรัวท่าบาตัวใบเจนในประเทศกอยเวทปัจเจียนอัตราการประติงลานบ้องหรือเท่ากับปัจแมนก็เกมมันเอาเยอะได้ผู้หาได้เยอะในสกมายนั่งเยอะมีตลอดกอยเวทนะจังเยอะอัตราการประหรือมวยก็เยอะจนน้อยได้มันอาจเปรียบเทียบบ้านเยอะมาเปรียบเทียบก็เวียนมันเติร์ดได้จ้าจังนะอัธเอจังยำสมแฮมบองบองมนอ่อนอ่อนมนประสันบาเปรียบเทียบสมอ่อยเปรียบเทียบอัตราการประในประเทศกัมพูชีใช่ให้เปรียบเทียบการอัตราการประบองหรือลูลานนะเปรียบเทียบอัตราการประบองหรือลูลานยำเฮียนตันยะธาเชี่ยบอดปีศาจระบองขยมละหดมาดาวินเนตีแต่เนียงแค่กับปงแต่งกุยไลนี่ขยมมันตะวันระเคิร์นสถาบันตันยะเกียนามวยได้พัดดากับใจเงยสรวลหายพอดาวในอัตราการประบังรุมล้วนล้านตึกจุ๊บใบถอยดามถอยแก้โดยแต่เนียงขยมกำปองแต่รีบระรวบนั่นไงยมอตอนเคยยมอตอนขอบ้านหายก็อัตอนเมียนไหนก็ปั้นแต่ประสันแบบบองโอนดังหรือกับบองโอนฮะเออเมียนกับหลายเซนเตียดแต่ท้าวเชียงนังเตียดแต่ละอ้อเลิศนังเตียดกาเผะสักซาละอ้อเชียงนังเตียดซึ่งแต่มันจำบัดจุบมกมาดาดัดเมดได้โยลานจังบ้านประสันบาเมียนบางคนช่วยขมันเลยตุ่ยซับขมันชั่วโมงสถาบันนางเมาขยมหนังเตะตองเตอร์อ๋อเลยดามใบทั่วเจดายกูสหกาบอกกวดเฮ้ยดามใบเอาปกไม้บางคนได้กับปงแต่ถือการล้านได้กับปงแต่ตัวลอยตอนเมียนลอยขบตึกดอลไอ้เมียนจุ่มเรือล้อบังบานกาแผะเท้าให้ศึกษาเกมเหมือนศึกษาติดน่าประสันบ่าวเมียนจ้าจังสมัยย่อมขยมเฮียนอ่างอ่างทางมาโตเป็นนี้ยื่นสหการจุ่มเรือสถาบันตันยาเกี้ยก็โดยจะมีกระดูกอะไรมาทุกชราเอินเหม็นแตนกับปั้นแต่ยื่นเกาะบ้านดังทางกับหลายนามวยได้ปอดอลนึกกันจบบังหลุมล้วนนั้นทูทลายตันกาแผะจุ่มเรือล้อហើយកាត់គ្រីឡានដាក់ឈ្មោះអតិថិជនទៀតអញ្ចឹងយើងមានសហការហើយអញ្ចឹងហើយបានជានាងខ្ញុំមកបង្ហាញនៅក្នុង live ហ្នឹងជារឿយរឿយជូនពុកម៉ែបងប្អូនដែលត្រូវការឡានប្រើជាចាំបាច់ហើយបងប្អូនចង់បងរំលោះអញ្ចឹងសម្រាប់ពុកម៉ែបងប្អូនដែលត្រូវការឡានដែរប៉ុន្តែចង់ទិញលុយសុទ្ធឬមួយក៏បងប្អូនអត់ចង់អស់ការប្រាក់អញ្ចឹងបងប្អូនអាចសំសិនចាំគ្រប់ចាំមកទិញក៏ប៉ុន្តែសម្រាប់ការ live នេះគឺជូនជាព័ត៌មានដល់ពុកម៉ែបងប្អូនដែលគាត់ត្រូវការក៏ប៉ុន្តែលុយអត់គ្រប់អញ្ចឹងហើយគាត់ត្រូវតែមានជំរើសល្អមួយត្រូវបង់រំលោះក៏ប៉ុន្តែបង់រំលោះជាមួយនឹងធនាគារដែលផ្ដល់ជូនការប្រាក់ថោកហើយសិក្សាងាយស្រួលទៀតអញ្ចឹងបងប្អូនណាយើងបានខិតខំប្រឹងប្រែងស្វែងរកបានហើយដៃគូល្អជាធនាគារសុវត្ថិភាពទាំងអ្នកទិញបង់រំលោះហើយបានការប្រាក់ថោកខ្លាំងទៀតចាបានការប្រាក់ថោកខ្លាំងទៀតមួយវិញទៀតអតិថិជនមានជំរើសបង់សងត្រឡប់ទៅវិញមានលក្ខណៈបត់បែនចង់រំលោះដើមម្ដង1000 2000ដុល្លារក៏បានឬមួយក៏ចង់បង់ផ្ដាច់មុនកំណត់បានទៀតចា៎អញ្ចឹងលក្ខខណ្ឌរបស់ខាងខ្ញុំនៅពេលដែលខ្ញុំប្រកបប្រកាសនេះគឺលក្ខខណ្ឌល្អខ្លាំងមែនតើហើយប្រសិនបើមានបងបងណាដែលហ៊ានអះអាងថាកុំជឿបងស្រីនឹងប្រូឯងមានកន្លែងដែលល្អលើសនឹងទៀតការប្រាក់កាន់តែថោកជាងនឹងទៀតសិក្សាកាន់តែងាយស្រួលជាងនឹងទៀតសូមបងបងឬក៏អូនអើយមេត្តាដាក់លេខតាក់ទងនៅខាងក្រោមខមមិននឹងផងខ្ញុំតាក់ទងទៅភ្លាមដើម្បីស្វែងរកកន្លែងល្អជាងនឹងទៀតយកមកផ្សព្វផ្សាយចែកបងប្អូនពុកម៉ែយើងឲ្យបានដឹងទាំងអស់គ្នាចឹងណាបងប្អូនណាអញ្ចឹងខាងឃ្លាំង189ជាទូទៅគឺយើងតែងតែព្យាយាមសហការរតនាគារណាដែលផ្ដល់អត្រាការប្រាក់ល្អហើយលក្ខខណ្ឌល្អសិក្សាបានងាយស្រួលសម្រួលដល់ទុកលំបាករបស់អតិថិជនយើងដែលគាត់ចង់បានរបស់ផងចា៎អញ្ចឹងយើងព្យាយាមសហការហើយយើងឥឡូវនេះយើងសហការបានហើយអញ្ចឹងសម្រាប់បងបងអូនអូនដែលត្រូវការរស់រានឡើងចា៎រស់រានឡើងហើយសម្រាប់ការបង់ដូចខ្ញុំប្រាប់អញ្ចឹងឯកសារយើងត្រៀមអត្តសញ្ញាណប័ណ្ណយក Photocopy មួយមក Photocopy អត្តសញ្ញាណប័ណ្ណ Photocopy ប័ណ្ណគ្រួសារ Photocopyកិច្ចសន្យាការងារសម្រាប់បងប្អូនដែលមានកិច្ចសន្យាការងារហើយបើសិនជាអត់មានកិច្ចសន្យាការងារទេអាចធ្វើលិខិតបញ្ជាក់ប្រាក់ខែចា៎
จังบ้องบอลแต่อ๋อคือสนับมือตัวนี่คือจะไอกระซาโก้ให้ยังเชื่อจะท่าไอกระซาปนนั้นคือจะไอกระซามวยได้เยอะไอประโก้จุนเก็บบานจังนะบ้องบอลเวียซัมรมใหม่ยังจังใหญ่ท่าในเป้ได้เยอะโลนปีตันเดียกี้ให้เกิดถ่ายการไอกระซาปนนั้นจะแม่ในเตะจู่ในเตะจู่ฟอโต้กับปีแต่กระสันอย่าจู่เตะม้าจ้ะยังไม่ไอกระซาปนนั้นยังตึกใช้ลอยเกติงลามบานยังอัดจำใบเถื่อการเนี่ยตันนี้ให้อัดเถื่อการพลังได้อัดเถื่อการพลังเตะยังเชื่อเจ้าท่าและหันปนนั้นเวียซ้ำร่มหลมอมนั่นยังไอพัดได้เลยเกบานจ้ะวีอัดหัวหายไปยังก็ทำวีอัดหัวหายไปไอกระซาสแต่ที่ไอกระซาได้ยังพัดได้เลยเกบานนะไอกระซาสแต่ที่ไอกระซาได้ยังไอพัดได้บานนะบอกโอนนะให้ดึงยังไปเจ้าอันจังนั่นเป็นได้บอกโอนไอกระซาเกะกรงหายตันนี้ที่อัดหนมัดบองโอนบองซองตลอดตะวินจะมวยนะอัตราการประบายถอยดามถอยแก่มวยเวงเตี้ยคือการครีลานได้ชั่วโมงแต่จนรวดเจี๊ยใส่บองบอลออกนี้นะการครีลานได้ชั่วโมงยืมตัวนะเนี่ยนั่นเนี่ยสนาเนยเป็นได้ตันเดียกี่อันน้ำมันการครีลานได้ชั่วโมงเนี่ยหนึ่งจังคือท่านและขั้นรอเหมือนแต่ท้ายสมัยการบองประจำคายไว้เดินยังเข้มจะเบียบบองโอนในบัตรเซนจะยืมเปรียบเทียบเลยปีเมินแถมปอนโดยคณีขนมขายก็ยืมซองกาแผลข้างไอ้กระจนอ่ะผมปลาลอยหายหายผมปลาลอยหายสัตว์เดือดร้อนขนมขายอัดเมียนลอยดามได้ยืมซองตลอดตะเกียบเป็นตปลาลอยหายคือจะกาแผลสดก็เป็นใต้บ่ายยืมเปรียบเทียบจมูกในการติงลานบังหรือได้จะได้กู้สาขาบอกเคลียร์มาลอยไปบุญวิ่งมาขายบังอัดดอลล์นี่เขานั่งบังตะแผลหมอนเชียงนั่งอัดดอลผมมวยหอยยืมใหญ่ถ้าผมมวยหอยจ้าจ้ายืมใหญ่ถ้าผมมวยหอยเป็นใต้ในขนมผมมวยหอยนั้นเมียนต่างลอยดามเมียนต่างกาแผลได้ยืมซองตลอดตะเกียบเป็นไทยนักน้องลอยแผ่หอยเชียงนั้นฝันนั้นลอยได้แบบเยอะซองตลอดไปตอนนี้เกี่ยวเว้นใบหอยเดือดร้านขนมข้าวบ้านเลยสำหรับแค่ตีมวยให้แก่ตีปีกันแต่การล้างหน่อยตกลอยได้เยอะหลุมลัวดามนั้นกันแต่ฉอนเตยฉอนเตยจานจังและแค่นั้นไทยนั้นระเบียบในการบังนั้นคืออ่ำน้อยพักคลังเหม็นแตนจ้ะจังยำซ้อมเหลืออุติฮอมวยเตี้ยประสันบ่าแต่จนกวัดติงลานประเภททุ่งไทรอุทิศถ้ากอดติงลานประเภททุ่งไทรมาเหมือนใบมาเหมือนบัวในจังเต้กอดโจรวงใบปอนนะอุทิศถ้ากอดติงลานแต่หลายทำมาเหมือนใบปอนให้กอดโจรวงมนใบปอนจากประสันบ่าโจรวงมนใบปอนในเซลมาเหมือนแม่ไหนบองโอนประสันจะกอดจังบางลานแต่หลายมาเหมือนใบปอนกอดบางมนใบปอนกอดจะแปะแต่เหนือเทียมมาเหมือนมาแค่กอดบางมาแค่ตาปีอ้อยห้าสัปดาห์ละไอแต่ปนังไงมาค่าปีอ้อยห้าสัปดาห์ละเมียนต่างลอยด้ามได้ซองตะตะเหนียกี้วิ่งประดาประดาเมียนต่างกาประได้กอดบังซองตะตะเหนียกี้จังคือกาแปะปนังยำกระทาเวียทูหรือม้อมได้เยอะกลัวปิจารณาบานจังงั้นนะจังยำสมัยกาไลนั่นคือยำเชียร์กาชูดำนั้นเตอร์บองปอนมันท่าบองปอนในติกรงขนมปิ้งมันท่าบองปอนในตามบันดาค่าแต่มาเพย์พาแผลกรองจ้ามันท่าเนี่ยทัวก้ามันท่านเนี่ยรอกซี่ประชาชนมาปกมาบองปอนกำปองตายเมียนตกของวอลกบะชัดจองบานลานจะตึกเปล่าในขนมอาชีพกรรมจองบานลานจะตะออยโกนเกิดปีสวัสดิ์เพียบโกนจองบานลานจะตะออยปกปนเปล่าเกิดปีสวัสดิ์เพียบปกปนบุตรสวัสดิ์เพียบโกนปันแต่บองอัดเมียนเลยต้องดอลโยกตึกติงลานเต้บองอัดเมียนจุ่มเรือประชาชนมาบองกระทำบองอัดตะรู้บางอันเมียนจมเรือเฉมวยนั่งกะบางรุมลัวไฮเดอร์เชียยมจมีมจังประสันบาบองรุมลัวโดยมาท่านยังติงลานแต่หลายมือใบปอนเมียนเลยโจรวมมนต์แต่ใบปอนเต้ในซ้ำมือเมินยังรุมลัวมาค่าปีอ่อยห้าปีอ่อยห้าระยะไปปรามชะนำก็เป็นใต้บองเมียนอัติเพียบมวยเตี้ยประสันบาขนมกับหลงเป็นนั่งอุติฮอท่าบองมันมาชะนำเสียแต่บองผมไม่ผมโมเลยครบบองจังบองประดิษฐ์คืออัดประดิษฐ์บ้านหรือมวยก่อในขนมกับหลงเป็นนั่งประสันมาบองจองรุมลวดดาวมาดองมาป้อนปีป้อนเอาฉับอ้อซองเกยฉับนัดบองเมียนจมเรอไอบองซองแบบนังบานเตียนนะจังคือเมียนจมเรอละอจูนให้เนียงเขียงปะเจ๊อัฐการเนี่ยตันเดียเตแข่งย้อมดอลจมเรอจูนละอมวยเทียบสมัยประเทศจุดไหนในตามแขกเชตูเตอร์ประเทศจุดไหนในตามแขกประสันมาจองติงแลนด์ให้บองรุมลวดจังตีมวยบองเถื่อมาดับเปียสนาในเป็นซันจากประตูมาเทียบบองเถื่อตลับตะเวนรงแชมป์ตันเดียกี้ก็จ่อเตยสักซานในตามแข่งนั่งซันจากในเป้ได้เกออัดตมัดหายตะบองจ่อมาเรียบชามไอกระซ่าเธอเกย์ซันอยากจะมวยตันเดียกี้เขาเยอะหลานเฉิน
ไอ้เลยนี่ในได้กูสหกาบักเลียงลานมาร้อยแปดบุ้นบองบอมเมียนจมเรือหล่ออ้อมุ้ยอากาศบังทอยเปรีบันในทางประเสริฐแบบบองจังบองหลุมลัวบองเตะตรงมาหางเคลียงบองเมินลานเมื่อไอ้ห้อยบองเถื่อแต่ไหลเถื่อกาจอจ่าไอ้ห้อยข้างพนักงานตัวเนี้ยกี้นั่งตัวเนี้ยตัวน้องตัวข้างแต่ตัวจนตัวจังไอ้กระซ่าคือตัวเนี้ยกี้อาจจะบัดจอตัวดาวเสียบองในคาเต้คือตัวเนี้ยตัวน้องตามประปวนออนไลน์ตัวตังไอกระซ่าตัดเฉพาะบ้านจะเพื่อกูซ่าซับซ่าระเบิดตังตังประชาชนบ้านเนี่ยทัวร์แกเนี่ยโรคซีคือตังอาชีพกรรมตังไอ้นั่นคือเกี่ยวกับจอตักแฮตเต้คือทัวร์ตามการศึกษาตามแบบบอลออนไลน์ตังในเปย์ได้ตัวเนี้ยกี่อันน้ำมันหายเติบแต่ตัวจนลางมาทัวร์กันสนิยะเยอรันจังจังคือกัดบันทอยเปย์แบบเรียบบ้าแต่ตัวจนนะสมัยพลังร้อยปันบุ้นตายแต่ขัดคำโรคได้กูสหกาได้เชียร์ตันเดียกี้ก็ได้ไม่ก็ได้อะไรมาโทรก็ได้ได้แต่งแต่ตอนนี้เละขั้นมวยหล่อกาเพะทูจ่าไฮนังกาจมเรือในกาบองหลุมลวดสวัสดิเพียบจ่าไฮมวยเป็นเทียบเสมาประเทศจนได้ติงลานในแคลงร้อยแปดบุ้นประชาชนบาประเทศจนติงลอยสดก็ได้บองหลุมลวดก็ได้คือประชุมการถิ่นเนียต่างจ่าประชุมการถิ่นเนียโดยขณีตลอดประปวนมาเส้นบาปเลยประปวนเชิงกร้ามหายสำหรับร้านปลากล้วยไฮบริดยื่นตันเดียบทามตลอดกล้วยไฮบริดระยะเปลสามสัปดาห์ไงจากยังเลือกเครื่องมันล้างนั่งเสวกรรมตัวตายมาดองคนเพียบร้านคือตันเดียประเภทอัดบกัดโตอัดกระลับอัดเงาป้อโป่งสลับเพียบครบจำนวนนะจานชงสำหรับบองปอนได้เมนชนะร้ำหายบองปอนช่องดังกว่าเหมือนบทามอาตันเดียตันน้องตามเลยตุ้ยซับโดยเดินเพียบบ้านจำเพียบรือมวยก็บองปอนได้ตันเลยตุ้ยซับโจเพชรื้อมวยกับบองโอนอ่านเชิญมาเมื่อตัวสำหรับเนี่ยได้มีนตีตังในตีกรองพนมเป็นสับนะจานจังยังมีนจุ่มเรือจูนี่จ้าสำหรับบองโอนแต่ติดจนได้จับรั้มรื้อมวยกับบองโอนมันนั่งสำหรับจัดบาบองโอนเมียนบอมน้องนักน้องการติงแลนด์ก็พลิกนะมาเมื่อรื้อกับมาซัวปอร์ดมีนักน้องการบองหลุมลัวจุ่มมวยนักแรงมาร้อยแปดบุญสันรู้ยังเจอเจ้าท่าอัตตอนเมนกับหลายนะได้ทูทลายเจียงได้กุศลกาบอกแรงมาหน่อยแปดบุญเนี่ยเฮียนเทนีจ้ะเฮียนเทนีจูจ้ะจังบอกบองบอกบองนามีนสำนัวอัตตอนจะมาถ่องนะอักขมันสุบานนะบอกบองมีนสำนัวอัตตอนจะมาอักขมันสุบานหัวใหญ่ตัวยังพิจิมรีโรบิทีสหกาสไวโรไดกูสหกาลอลสำคัญคือการแผ่เท้าให้ศึกษาเงี้ยสูงจังจังยังบานศึกษาบานหายยังมีนสหกาหายหายก็มีนมาจมีบจูนกว่าจมีนจูนแต่จนหายก็มีนเนี่ยได้มาโยเชบันไดบันไดหายจังสมัยบองโปนได้มีนจะนำรั้มอาจ่าอาจเจอมาบานนะจ้าสำหรับบอลในอันนี้สมัยบอลโอนได้เมนจำนวนไอ้ขมันสู่บ้านให้เบอร์เซนเจ็บบอลโอนอัตตอนเมนขมันไอเต้นไปแต่บอลโอนชงล์จำชาติโจเพย์หรือคอมาตัวนะจังเบอร์เซนแบบบอลโอนอัตตอนเมนขมันไอเต้เนียงขยมโซมสำหรับสิกได้หายก็ประจับการไล่จานจังยมโซมสำหรับสิกได้มาเว้นสมัยบอลโอนอัตเตอร์จนได้เถิดการติงแลนบอลโอนอ่านเจอมาเมินนักแรงมาเลยแปดบุญบ้านในขนมสต็อกเป็นนี่คือยังมีประเภทเล็กซัสใบหอยแซมบุญหอยเอจากกัมรีกัมรีไฮบริดกัมรีเอลีจากโตโยต้าปรุสจากมีนโซนของมุ้ยโซนปลาละหอดโซนรับจากมีนจมูกจมูกหนังซอตักเม็ดตักพระจากประเภทลานตะโกมาจีดามจากหรือก็ประเภทลานไฮแลนเดอร์จากเจ้าสมัยปกไม้บองโอนไอเมนจะนับรั้มลานไอเมนลวดในที่นี้ปกไม้บองโอนอาติงเลยสดกับบ้านหรือมวยกับบองโอนอาบังหลุมลวดกับบ้านสำหรับการบังหลุมลวดคือจะบังหลุมลวดจมูกตันเดียกี้ปันใต้สวัสดิ์เพียบให้การสักสังเยสรัวคลังเหม็นเต้นบังปอนคลาสเซิงไตเหม็นเจือจ่าเจ็บไปเสียสำหรับเด็กแคดผู้ไอ้สำหรับเนี่ยนักแคดเว้นคือการสักสังตามออนไลน์แต่อ๋ออาจารย์บัดเตยจูบตัวนักแคดเต้จังบังปอนมีเพียบเยสรัวหายการสักสังก็จะหายไปเลื้อนหายมวยเป็นเตี้ยสมัยอาเตตจนได้จังบังหลุมลัวแต่นักแค่แต่นักน้องติกรองพนมเปิ้ลสมัยเนี่ยได้โชว์ร่วมจับปีมาเพย์เพียร์รอยในแต่หลายล้านน้องตัวบ้านในอัตราการประแบบถอยดามถอยกาให้อาเตตจนอาจเมียนจุ่มเรือบังซองตลอดแต่ไว้เมียนแหละขณะบัดบ้านจ้ะหลุมลัวดามกับบ้านหรือกับบังดัดมุนกับหมัดบานน้าบอกโอนนะนักแพ้ได้ทันทีกี่อันหนึ่งมัดคือการกรีลานได้ชมว่าอาเตตจนตัวแต่เนี่ยในแค่แต่เนี่ยในพนมเปิ้ลแต่เนี่ยในแต่ชั่วจ้ะ
บ้องโอนอัดจำบัตรเตยแกเนี่ยมอถิ่นนี้ตีจ้ะจังเบอร์ซึ่งจะไปม้วนบ้องโอนทะลวงจังบานล้านให้ดัดแต่กลายหน้าก็อัดจวบปลัวเกอเอาเยื่อโรคเนี่ยได้เมียนเตะเนื้อที่กำลังพนมเปญมาตันนี้ไอ้เรื่องนี้ยมส้มจะมีบ้องโอนให้เยื่ออัดถ่ายการเนี่ยตันนี้ตีสมัยลูกเนี่ยได้ถ่ายการล้านพอจำบัตรอัดดัดสเปียสนาบ้องรุมรูบ้านอัดถ่ายการเนี่ยตันนี้อัดถ่ายการพลังได้อัดถ่ายการพลังเตะมาดับเป็นจำตีจังบ้องโอนนะเมียนจะนำรั้มคอมเพล็กต์เตะต้องแพลงลุล้านไพรม์ออโต้มร้อยแปดบุญจังยมส้มสังขารปนังหายนิ่งยมกระส่งออกคนชราเหมือนแตนดาวปุกไม้บองโอนได้ตายได้จมหายไปบริเวณดอสไซน์เมียนลำไรดอกบาลงเนี้ยตามนานตัวสนะการไลฟ์ให้หนังช่วยความตรอช่วยไลค์ช่วยแชร์ช่วยติ้งแลนในแคลงลุล้านไพรม์ออโต้มร้อยแปดบุญออกคนชราจบคะแนนในวิดีโอกราดกราดเตียน